জামেয়া মাদানিয়া কাজির বাজার মাদ্রাসার মেহমান অকল, আপনারা বিভিন্ন জাগা থাকি তশরিফ আনছইন, মাটিত লাড়ি পাতিয়া ধৈর্য ধরিয়া বইছইন। আপনারার বাড়ির সোফা আছে, ফার্নিচার আছে, অতাত আপনারা বইন। ইনো কিন্তু আইয়া মাদ্রাসার উঠানো বইছইন সাধারণ বেশে, গোলামর লাখান, নবাবি বওয়া নায়। আল্লাহ তাআলার শাহী দরবারো আরজ, আল্লাহ তাআলায় আপনারারে জাযায়ে খয়ের নসিব করউক্কা। আপনারা মেহমান অকল, ই মাদ্রাসাত রেজিস্ট্রি খাতাত নাম থাকার কারণে নগণ্য এক খাদিম, সুযোগে সুবিধায় পাইলে মুসল্লিয়ানে কেরামর জুতা ফিরাই দেওয়া দরকার, তালবা অকলর জুতা ফিরাই দেওয়া, আসাতেজায়ে কেরামর জুতা ফিরাই দেওয়া দরকার। এই খাদিম হিসাবে মেজবান আর আপনারা মেহমান, আপনারার কদর করা একান্ত দরকারি। এইটা ইমানর এক অংশ, আপনারার কদর করা। কিন্তু আপনারার শান অনুযায়ী কদর করার কুনু সম্পদ নাই, পুঞ্জি নাই। আল্লাহ তাআলার গেছে আপনারারে হাওয়ালা করলাম, আল্লাহ তাআলায় আপনারারে দুনিয়া আখিরাতো জাযায়ে খয়ের নসিব করউক্কা। হযরত প্রিন্সিপাল নব্বরাল্লাহু মারকাদাহু বউত মেহনত করিয়া, গাইল খাইয়া, মাইর খাইয়া, জেল খাটিয়া ই মাদ্রাসা দেশে বিদেশে মানষর গেছে চান্দা বান্দা শরম ফালাইয়া খুজিয়া বানাইয়া থইয়া, আইজকে তাইন মাটির উপরে নায়, কবরো। আল্লাহ, আপনার বন্দারে জান্নাতুল ফিরদৌসর আলা মকাম নসিব ফরমাও। তান মা বাবা ভাইয়াইন সবাইরে আল্লাহ মাফ করি দেও। তান বাইচ্চাইন্তরে হায়াতে তৈয়বা দান করো। বাবা অকল, ভাই অকল, এসব ফটো উঠানি, এসব ফটো উঠানি, ইগুলা শরীয়তর নজরে জায়েজ নায়। কাইলকে ইখানো ছোট এক বাইচ্চায় পড়িছইন, আমিও ঘরো থাকি হুনছি, إن أشد الناس عذابا يوم القيامة المصورون। কাইল অউ বাইচ্চায় পড়িছইন, অউ ছোট বাইচ্চায়। আর ফেকার কিতাবাইন্তো ইনো ইফতা পড়া অয়, ফেকার কিতাবাইন্তো লেখা আছে, الضرورات تبيح المحظورات। ই এবাহাত ইগু বকদরে জরুরত। বাংলাদেশো কওমি মাদ্রাসা অকলর একটা বদনাম আছে, কওমি মাদ্রাসায় সন্ত্রাস তৈরি করে। ইগুলা কওমি মাদ্রাসার দেখাইয়া দিবার লাগি জরুরতে বাধ্য করে। দেখো বাবা, সারা ওয়ার্ল্ডে দেখো, সন্ত্রাস তৈয়ার করের নি না এসব মাদ্রাসা অকলে দেশ রক্ষক তৈয়ার করের? এসব মাদ্রাসা অকলর জরিয়ে দেশো রহমত বরকত আর নি না গজব আর মুসিবত আর? আপনারা কউক্কা, রহমত আর না গজব? রহমত আয় না গজব আয়? আপনারা একবার বাংলাদেশ জিন্দাবাদ কউক্কা চাই, নারায়ে তকবীর। বাংলাদেশ, বড় করি কও বেটাইন, ও ভাই, ওয়াল ফাটউক, ফাটে যদি। বাংলাদেশ, ও বালা মতে তুলিয়া দেখাও বাংলাদেশর লাগি। ইতা মজলিস অকলে, এসব ওয়াজ মহফিল অকলে বাংলাদেশর সাহায্য করের না ক্ষতি করের? সাহায্য করের না ক্ষতি করের? বাংলাদেশ জিতা অইতো কর নি না মরিয়া গাঙ্গেদি মরা গরু লাখান ভাসিয়া যাইতো কর? জিতা অইতো কর। বাংলাদেশ, বাংলাদেশ, বাংলাদেশ। বাংলাদেশ স্বাধীন অওয়ার বাদে সর্বপ্রথম ওয়াজ মহফিল অইছে দারুল উলুম হেমু মাদ্রাসাত। বাংলাদেশ স্বাধীন অওয়ার বাদে সর্বপ্রথম ওয়াজ মহফিল অইছে দারুল উলুম হেমু মাদ্রাসাত, বাংলা পুষ মাসর 28 তারিখ বুধবারে। আমরা বাংলাদেশ অইবার আগে স্লোগান দিতাম, নারায়ে তকবীর, আল্লাহু আকবার, পাকিস্তান জিন্দাবাদ। দেশ স্বাধীন অওয়ার বাদে যে ই ওয়াজ মহফিল অইলো, আমরা তো আর পাকিস্তান জিন্দাবাদ কইতাম পারি না। আমরা কইছি, নারায়ে তকবীর, আল্লাহু আকবার, শানে উলামা জিন্দাবাদ, মাদারিসে কওমিয়া জিন্দাবাদ। রাইত 3টার সময় খুতবে দৌরান হযরত শেখে বরনবী রহমতুল্লাহ আলাইহি হেমুর মাঠো তশরিফ নিছইন। আল্লাহর ওলি তশরিফ নিয়াউ পয়লা ওয়াজ, হামদ সালাতর বাদে নারায়ে তকবীর, আল্লাহু আকবার, বাংলাদেশ। জিন্দাবাদ। এই অলির জবান বায় বাহির অইছে, বাংলাদেশ জিন্দাবাদ। কুতবে দাওরান, কুতবে দাওরান হজরত শেখে বরনবী রহমতুল্লাহ আলাইহির জবান শরীফ বায় বাংলাদেশ জিন্দাবাদ বাহির অইছে জবান শরীফ বায়। তাইন তো হাছারর অলি, অলি হাছারর অলি। অলির জবান বায় তাইন ইচ্ছা করি বার করছইন নি না আল্লাহ তাআলায় বার করি দিছইন? আল্লাহ তাআলায় বার করি দিন। আইজ থাকি 49 বছর আগে, আইজ থাকি 48 বছর আগে আল্লাহ তাআলায় বাহির করি দিছইন জবান শরীফ বায়। ই 48 বছরে বাংলাদেশর উন্নতি অইছে না অবনতি অইছে? উন্নতি অইছে না অবনতি অইছে? মাদ্রাসা মসজিদ বাড়ছে না কমছে? বাড়ছে। দৌরায়ে হাদিস শরীফর মাদ্রাসা বাড়ছে না কমছে? বাড়ছে। বিল্ডিং বাল্ডিং বাড়ছে না কমছে? ফুল অকল বাড়ছে না কমছে? Engineer, professor, driver, DC, OC বাড়িছইন না কমছইন? থানা থুনা ইতা বাড়ের না কমের? থানা বাড়ের, ইউনিয়ন বাড়ের, মেম্বার চেয়ারম্যান বাড়িরা। দেশর উন্নতি অর নি না অবনতি অর? দেশর উন্নতি অর। উলামায়ে কেরামে দোয়া করিরা। বাংলাদেশর জিম্মাদার ভাই অকলে দেখো, পুরাভাবে দেখো, যদি সরকারিভাবে কুনু ভাই আও, নিতাই উঠাইয়া ভালামতে নিয়া দেখাও, সারা ওয়ার্ল্ডে দেখো, এসব মহফিল অকলে বাংলাদেশর ক্ষতি করের না লাভ করের? এবার আপনে ইগুইন থইলে কিতা লাগি? কিতা লাগি থইলে? নেও। ওই মোবাইল ইগুইন থইছো কিতা লাগি? কিতা লাগি থইছো? কিতা করতায় নি? বউরে দেখাইতায় নি বাড়িত? তা জায়েজ আছে নি? বাংলাদেশর পক্ষ থাকি যদি ডিসি সাবে দেইন বুলে দুইটা দেও, তা উঠাইয়া আনো, সারা ওয়ার্ল্ডও দেখানি অইতো। ইগু জরুরত, এইটা জরুরত, এইটা অইলো জরুরত। জরুরত বকদরে জরুরত। আর যদি কও নিয়া মানষরে দেখাইতায় বাড়িয়ে বাড়িয়ে, গাউয়ে গাউয়ে, তে ইগু রিয়া। রিয়াকারর সাজা কিতা? জাহান্নাম। রিয়াকারর সাজা কিতা? জাহান্নাম। ইগু রিয়া। تعوذوا بالله من جب الحزن. قالوا وما جب الحزن يا رسول الله؟ قال واد في جهنم تتعوذ منه جهنم كل يوم 100 مرة، كل يوم 400 مرة. قالوا ومن يسكنها يا رسول الله، ومن يدخلها يا رسول الله؟ قال القراء المراؤون بأعمالهم. نعوذ بالله من ذلك. আছে নি মিশকাত শরীফো লেখা? সোনারি অক্ষরে মিশকাত শরীফো লেখা আছে। পিয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আল্লাহ তাআলার গেছে জুব্বে হুজুন থাকি পানা চাও। সাহাবায়ে কেরামে জিজ্ঞাসা করলা, "জুব্বে হুজুন কি জিনিস ইয়া রাসূলুল্লাহ?" বলে, "জাহান্নামো এক গাড়ার নাম, যে গাড়া থাকি, যে গর্ত থাকি স্বয়ং জাহান্নামে ডেইলি 400 মর্তবা পানা চায়।" واد في جهنم تتعوذ منه، تتعوذ منه جهنم كل يوم، كل يوم 400 مرة. যে গর্ত থাকি স্বয়ং জাহান্নামে 400 মর্তবা ডেইলি, মাসো 400 বার নায়, ডেইলি, হাফতাত 400 বার নায়, ডেইলি 400 মর্তবা পানা চায়। সাহাবায়ে কেরামে জিগাইলে, "ইয়া রাসূলুল্লাহ, ই গর্দত কে, কি ধরনর আমলআলা, খাসলতআলা মানুষ যাইবা?" বুলে, "রিয়াকার পড়নেওয়ালা অকল, আল কুররা, কুররা, আল কুররাউল মুরাউনা বিআমালিহিম।" রিয়া জায়েজ নায়, হারাম। জরুরত, বকদরে জরুরত। মাদ্রাসা অকল, কওমি মাদ্রাসা অকল বদনামি, ইতায় সন্ত্রাস তৈরি করে, ইতা ওয়াজ মাহফিল অকলো দেশ বিরোধী কথা কওয়া অয়। এই জরুরতর কারণে দুইটা একটা যদি ভিডিও করা অয়, বদনাম তনে বাঁচবা লাগি, তে বকদরে জরুরত একটা দুইটা, একেবারে আলির মা, টালির মা, হকলে যে মোবাইলো তুলি লইতায়। আল্লাহ তাআলায় কোরআন শরীফো ফরমাইছইন, "ইমানদার অকল, ইসলামর ভিতরে পুরা পুরা দাখিল অও, আর আপনারা ইসলাম আর মুসলমানরে নিয়া মোবাইলর ভিতরে হারাইলিরা।" ইয়া আইয়ুহাল্লাযীনা আমানু উদখুলু ফিল মোবাইল। অয়নি? ইয়া আইয়ুহাল্লাযীনা আমানু উদখুলু ফিল মোবাইল। ইয়া আইয়ুহাল্লাযীনা আমানু উদখুলু ফিস সিলমি কাফফা। ইসলামো পুরা পুরা দাখিল অও। ইসলামরে আর মুসলমানরে আর ওয়াইজরে আর সুনামধন্য শেখুল হাদিসরে সবরে নিয়া মোবাইলো ঢুকাইলিরে। ই কি? কোরআন শরীফ কুনানো আর আমরার রে বাবা ব্যবহার কুনানো? বাবা অকল, جگہ جی لگانے کی دنیا نہیں، یہ عبرت کی جا ہے کچھ تماشا نہیں۔ جگہ جی لگانے کی دنیا نہیں۔ তেলেং তেলেং করার জাগা নায়, তেলেং তেলেং করার জাগা নায়, তেলেং তেলেং করার জাগা নায়, নাচিবার জাগা নায়, মেহনতর জাগা, এবাদতর জাগা। جگہ جی لگانے کی دنیا نہیں، یہ عبرت کی جا ہے کچھ تماشا نہیں۔ إذا ما زرت أرضا بعد طول اجتنابها فقدت صديقي والبلاد كما هي، فأكرم أخاك الدهر ما دمتما معا، كفى بالممات فرقة وتنايا، كفى بالممات فرقة وتنايا۔ হ্যাঁ, ইবরতর জাগা। যেতা বুজুর্গ অকলে এসব মেহনত অকল করছইন, রক্ত দিছইন, জেল খাটিছইন, গাইল খাইছইন, মেহনত করছইন, দিন রাইত এক ফিকির আছিল, মাদ্রাসার ফিকির, ভাঙ্গা ঘরো পড়াইছইন, নদীত গোসল করছইন, ভাঙ্গা ঘরো রইছইন, নদীত গোসল করছইন। মদিনা মার্কেট অতা থাকি বাঁশ কাটিয়া কান্দো করি বইয়া পিন্ডালর বাঁশ আনছইন। কলাপাড়া থাকি বাঁশ কাটিয়া পিন্ডালর বাঁশ বইয়া আনছইন। এসব মেহনত করিয়া, এসব মেহনত করিয়া, খাইয়া না খাইয়া, খাইয়া না খাইয়া, ভাঙ্গা রিঙ্গা ঘরো পড়াইয়া, বিল্ডিং অকল বানাইয়া, আনাচে কানাচে ফুজালা অকল বাহির করিয়া, ওয়ার্ল্ডর সব জাগাত ফুজালা অকলে কেউ ইমামতি কররা, কেউ খতিবগিরি করিরা। এই মাদ্রাসাত পড়িয়া সোনারপাড়ার মাওলানা শামীম লন্ডন মসজিদর জুমার খতিব, মাওলানা হাবিব মুআল্লিমুল হুজ্জাজ, শ শ হাজি অকল লইয়া যাইরা, অউ মাদ্রাসাত পড়িছইন, পড়াইছইন। এইভাবে বিভিন্ন জাগাত খিদমতো আছইন। ইতা উলামায়ে কেরাম বুজুর্গ অকলর মেহনতর ফলাফল। আমারও লেংড়ো লাগি গেছে, কাজির বাজারর সুনামধন্য শেখুল হাদিস, 10 বছর থাকি আইছি, ই বছর 10 বছর পুরছে, কিন্তু ই মাদ্রাসার ওয়াজো আইজ থাকি 24 বছর আগে আইছি। আইজ থাকি 24 বছর আগে কাজির বাজার মাদ্রাসার ওয়াজো আইছি। আসরর বাদে মাগরিবর আগ পর্যন্ত বয়ান করছি। হজরত ধরমণ্ডলর সাব রহমতুল্লাহ আলাইহি বন সভাপতির চেয়ারো। ই সময় রে বাবা অকল, ইতা ভিডিও টিডিও কেউ করছে না, ইতা ভিডিও টিডিও কেউ করছে না। ই তো ই ধরনে মোবাইল অকল তুলা মারিয়া কেউ ফটো উঠাইছে না। এলা জনাজাত গেলেও মোবাইল দি ফটো তুলা অয়, জনাজার মাঠো গেলেও ফটো তুলা অয়। বিয়া তো আর বিয়া নায়, শাদি নায়, বরবাদি, বরবাদি, বরবাদি। মেসাব গিয়া ইনো কল্লা ঢুকাইবার কুনু উপায়ও নাই, উপায়ও নাই। আল্লাহ, ডাকাইতর ফাল অকলে যে ভিডিও করা শুরু করইন, মেসাবরে যে তারার ভিডিওর ভিতরে হারাইয়া এক রস বার করইন, চিপিয়া যে রস বার করইন, মেসাবগিরি হারাই বার করি দিন বালা করি। দোয়া কিলা কবুল অইতো? মেসাবরে ভিডিওত হারাইলিলে, "হুজুর, দোয়া করইন যেন।" দোয়া কবুল অইতো কিলা? হুজুররে তো ভিডিওত হারাইয়া থই দিছো, হুজুররে তো ভিডিওত হারাইয়া থই দিছো, দোয়া কবুল অইতো কিলা? ঘরো ফটো অকল দিয়া ভর্তি করি থই দিছো, বাঘর ফটো, ভাল্লুকর ফটো, হাই মাউক দিয়গুর ফটো, জামাই বউ দিয়গুর ফটো থইছো, দেখতে ভালা লাগের, "ও দেখগো, আমরা দিয়গু লকটি রইছে, ও দেখ।" হ্যাঁ, ও ভাই দেখরে নি, বলে, "হয়।" হ্যাঁ, অলা ভালা লাগের। শ্বশুরে ভাইয়া দেখরা, আমার ফুড়ি আর দামানও লকটি রইছইন। মামা শ্বশুরে ভাইয়া দেখিরা, বাগনি আর দামান্দেও লকটি রইছইন। দোয়া কবুল অইতো কিলা? কিলা কবুল অইতো? আগে ঘরো টেলিভিশন আছিল, দোকানো টেলিভিশন আছিল, এখন হাতে হাতে টেলিভিশন। রাস্তায় ঘাটে ইজ্জত বাঁচাইবার, মেসাবগিরি টিকাইবার কুনু উপায় নাই, উপায় নাই। টান মারে আর আল্লাহ কতগু যে বারইন, আল্লাহ আঙ্গুল দি টান মারে আর কতটা যে বারইন, আঙ্গুল দি নটাইন আর নটিন, টান মারে যেন কতটা যে বারইন, নটাইন আর নটিন। দুখ কইতে কিয়ানো, প্রিন্সিপাল সাব থাকলেও ন গিয়া অফিসো কইলে, "ও প্রিন্সিপাল সাব, অলা দুর্ঘটনা ঘটের।" কইবার জাগা কিয়ানো আল্লাহ ছাড়া। إنما أشكو بثي وحزني إلى الله। এর কারণে এ বাবা অকল, কিয়ামত ডরাও, মউত ডরাও, কিয়ামত ডরাও, মউত ডরাও। ألا يظن أولئك أنهم مبعوثون ليوم عظيم يوم يقوم الناس لرب العالمين. কিয়ামতর দিনরে ইয়াউমুন আযীম কওয়া অইছে, ফাযালিকা ইয়াউমাইযিন ইয়াউমুন আসির। ইয়াউমুন আসির কওয়া অইছে, ইয়াউমুন আযীম কওয়া অইছে। সেই ইয়াউমুন আযীম কিয়ামতর দিনর বেলায়, অউ কাইলকে ছোট বাইচ্চায় হাদিস পড়িছইন, "ইন্না আশাদ্দান নাসি আযাবান ইয়াউমাল কিয়ামা।" কাইল পড়িছইন বাইচ্চায়, "ইন্না আশাদ্দান নাসি আযাবান ইয়াউমাল কিয়ামাতি আল মুসাব্বিরুন।" ওয়ার্ল্ডরে জানাইবার লাগি কাজির বাজার মাদ্রাসায় আরো যত মাদ্রাসা অকল আছে, ইতা মাদ্রাসার ওয়াজ মহফিলো দেশ বিরোধী কুনু কাজ অর না। ইসলামরে হেফাজতে রাখবার লাগি মেহনত চলের। প্রত্যেক ধর্মর মানষে তার ধর্মর হেফাজত করতো, ধর্মরে টিকাইয়া রাখতো। মুসলমান অকলে খাইয়া না খাইয়া, মাইর খাইয়া, গালি খাইয়া, গলা কাটাইয়া, মাইর খাইয়া, গালি খাইয়া, গলা কাটাইয়া, ইসলাম ধর্মর হেফাজত করা ফরজ নি না নফল? ফরজ না নফল? আগর নবী রসুল অকলে গাইল মাইর খাইছইন, কাতল অইছইন, "ফালিমা কাতালতুম আম্বিয়া আল্লাহ।" উলামায়ে কেরামে গালি খাইছইন, মাইর খাইছইন, জেল খাটিছইন, উলামায়ে কেরামে গালি খাইছইন, মাইর খাইছইন, জেল খাটিছইন। আমরার হযরত শেখ সাব রহমতুল্লাহ আলাইহি, হেমুর শাহ মুজাহিদে মিল্লত, ফখরে সিলহেট, বাদে মানষে কইতো, "ফেখ, ফেখ, শেখ নায় ফেখ।" তাইন কইতা, "ফেখ চিনস নি? বাইং যে মজার মজার করি খাইরায়, বাইং ইগুইন ফেখো থাকইন।" মজার মজার করি যে হকল গুষ্টিয়ে বাইং খাইরায়, বাইং কুনানো থাকে? ফেখো থাকে, খেদলাই খেদলাই বার অয়। আর তুমি যে মুরাই মুরাই খাওয়াইরে, বাইং ইগু থাকে কুনানো? ফেখো থাকে। তানে কইতা, কুনু দুষ্টায় বাদে কই দিতো, বদ আমলে, ফুড়া কপালিয়ে, শেখ নায় ফেখ, তাইন কইতা ফেখ না, যেছা তো কও আব্দুল্লাহ লাগি। ফেখরও কদর আছে, ফেখো বাইং থাকে। মজার মজার করি যে মুরাই মুরাই খাইরে বাইং, আর খেদলাই খেদলাই যে বার অর, ইগু কুনান তনে বার অয়? ফেখো তনে না পানি তনে? ফেখো তনে বার অয়। তে ফেখরও কদর আছে। অতা গালি খাইছইন আমরার আকাবিরে, আমরার বুজুর্গানে দিনে খাইয়া মাদ্রাসা থইয়া গেছইন বানাইয়া, দিন ফয়লাইয়া থইয়া গেছইন। আলহামদুলিল্লাহ, আনাচে কানাচে উলামা গড়িয়া থইয়া গেছইন। এখন রে বাবা অকল, বাচ্চা বাচ্চা মেসাব অকল, আপনারা যুদি দিন বিদায় করি দেও, আপনারা বুখারী শরীফো পড়ছো, আনস রাদিয়াল্লাহু তাআলা আনহু বইয়া কান্দিরা। কিতা লাগি কান্দইন? বুলে, সবতা নষ্ট অইগেছে, নমাজ খানাইন ঠিক রইছিল, বর্তমানে নমাজও নবীর জমানার নমাজ রইছে না। আনস রাদিয়াল্লাহু আনহু নমাজর কারণে বইয়া কান্দিরা, সবতা বদলি গেছে, নমাজও বদলি গেছে। আয় রে হায়, নবীজির জমানার নমাজ কেন গেল রে? আনস রাদিয়াল্লাহু তাআলা আনহু বইয়া কান্দিরা, এখনো কান্দনর দরকার রে ভাই, হায় রে হায়। কড়িয়ার সাব, প্রিন্সিপাল সাব, অতা বুজুর্গ অকলর জমানার ওয়াজ মহফিল অকল কি ধরনর আছিল, আর এখন কি ডিজিটালো কুনানো গিয়া পৌঁছিছে, দুখ কইবার জাগা নাই আল্লাহ ছাড়া। ইন্নামা আশকু বাসি ওয়া হুজনি ইলাল্লাহ। আয়ে মুসলিমে খাবিদা জরা সর কো উঠা দে, আল্লাহ কি দরগাহ মে ফরিয়াদ সুনা দে। আয়ে মুসলিমে খাবিদা জরা সর কো উঠা দে, اللہ کی درگاہ میں فریاد سنا دے، اسلام کی عظمت کو ذرا دل میں جگا دے، اے مسلم خوابیدہ ذرا سر کو اٹھا دے، اللہ کی درگاہ میں فریاد سنا دے۔ আল্লাহ ছাড়া কইবার কুনু জাগা নাই, আশ্রয় নাই। মুসলমান, ও মুসলমান, সচেতন হও। শয়তান বড় চালাক, শয়তান বড় চালাক। শয়তানে গুনারে নেকি সাজাইয়া, গুনারে নেকি সাজাইয়া শয়তানে মানষর লাগি বিভ্রান্তিত ফালায়। এর কারণে আল্লাহ তাআলায় ফরমাইছইন, "ওয়ালা তাত্তাবিউ খুতুওয়াত", বহু বচন। শয়তানর জাল একটা নায়, শয়তানর জাল একটা নায়, বিভিন্ন জাল অকল আছে। ইতা থাকি সচেতন থাকো, ইতার অনুসরণ করিও না, ইতা থাকি বাঁচো, ইতা থাকি বাঁচো। আইজ আল্লাহ তাআলায় হজ বন্ধ করি দিছইন। মুসলমান, হজো গেলে হজ লইয়া আয় না ফটো লইয়া আয়? হজো গেলে হজ লইয়া আয় না, যাইতে এয়ারপোর্ট, এয়ারপোর্ট অনো যেতা মানুষ গেছইন তার মুসায়কত, তারে ডাইনে বামে খাড়া করিয়া ফটো তুলিয়া বিদায় দে, ফটো তুলিয়া বিদায় দে। আর হিনো গিয়া মসজিদে নববী শরীফো ফটো উঠায়, হরম শরীফো ফটো উঠায়, আইতে ফটো লইয়া আয়, উটর ফটো। তার ফটো, তার ফ্রেন্ড অকলর ফটো, আল্লাহ তাআলায় রাগ করিয়া, গুসা করিয়া হজ উমরা বন্ধ করছইন। বেয়াদবর গুষ্টি আর মক্কা মুকাররমা, মদিনা মুনাওয়ারাত আইতে পারতে না। ফটো উঠানিত আইতে, ফটো উঠানিত আইতে, মক্কা শরীফ হরমু ইব্রাহিম, মদিনা মুনাওয়ারা হরমে হাবিবে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। اللهم إن إبراهيم حرم مكة وإني حرمت ما بين لابتيها فاجعل فيها ضعفي ما جعلت بمكة من البركة। পিয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আল্লাহ, ইব্রাহিমে মক্কা মুকাররমারে হরম বানাইছইন, আমিও দিও ফাড়র মাঝখানরে হরম বানাইলাম, হরমে মক্কা, হরমে মদিনা। ইয়া আল্লাহ, মক্কা শরীফ যতটুকু বরকত রাখছো, মদিনা শরীফ দ্বিগুণ বরকত দিয়া দেও। কার দোয়া? হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দোয়া। ডাকাইত মুসলমান হজ উমরাত গিয়া মসজিদে নববী শরীফো ফটো উঠায়, হরম শরীফর ভিতরে ফটো উঠায়, তোয়াফর জাগাত ফটো উঠায়, সাফা ফাড়ো গিয়া ফটো উঠায়, মারওয়া ফাড়ো গিয়া ফটো উঠায়, হেরা ফাড়ো গিয়া ফটো উঠায়, রহমতর ফাড়ো গিয়া ফটো উঠায়, মিনা মুজদালিফাত আরাফাতো গিয়া ফটো উঠায়। আইতে সময় ফটোর ঢেরি লইয়া আয়, ফটোর ঢেরি লইয়া আয়, রহমত লইয়া আর নি না গজব লইয়া আর? বাবা অকলরে চিন্তা করো, لا تدخل الملائكة بيتا فيه كلب أو تصاوير। যে ঘরো জানদারর ফটো থাকে, যে ঘরো জানদারর ফটো থাকে, ই ঘরো রহমতর ফিরিস্তা ঢুকইন না। যে পথ ধরছো রে বাবা অকল, যে পথ ধরছো হে জুয়ান মেসাব অকল, ও বাইচ্চা মেসাব অকল, ও মুসলমান অকল, ও যুবক মুসলমান অকল, যে পথ ধরছো, বেশি দিন বাকি নাই। রাস্তায় ঘাটে, রাস্তায় ঘাটে, মাদ্রাসার গেইটে, মসজিদর গেইটে দেখবায় খালি ফটো অকল লটকাইল থাকবো, ফটো অকল লটকাইল থাকবো, ফটো ছাড়াইতে পারতে নায়, কারণ নিজে ইতারে পকেটো হারাইলিছো। মুসলমানে ফটো পকেটো হারাইলিছো। মুসলমান হামাইতা ইসলামর ভিতরে, ই মুসলমান হামাই গেছো মোবাইলর ভিতরে। মেসাব মোবাইলর ভিতরে, অউ দেখউক্কা, আপনে আছইন, অউ দেখউক্কা। মেসাবরে হারাইলিছো। মুসলমান হামাইতা ইসলামর ভিতরে, মুসলমান হামাই গেছো মোবাইলর ভিতরে, মুসলমান ঢুকি গেছো গিয়া মোবাইলর ভিতরে। হুজুর অকলরেও নিয়া ঢুকাইলিছো। হুজুর দোয়া করইন জানি, হুজুর তুমার মোবাইলো সাতজনর সিফাত, দোয়া করিয়া তুমারে কিতা মেলাইতা, তাইনও তো সিফাত। তুমারে কতখান তরাইতা দোয়া করিয়া। من قرأ القرآن فاستظهره فأحل حلاله وحرم حرامه। এর বাদে অইলো সুখবর, أدخله الله الجنة। খালি কোরআন শরীফ পড়লেই অয় না। গতিকে যদি রাষ্ট্রীয়ভাবে দেখাইতে অয়, আমরা ইসলাম, আমরা দেশ বিরোধী কাম করিয়ার না, রাষ্ট্র বিরোধী কাম করিয়ার না, এই জরুরতর কারণে উঠাইতায় পারো। বাকি যে হাতে হাতে মোবাইল লইয়া ফটো উঠাইতায়, বাড়িত লইয়া যাইতায়, ইগুলা জায়েজ নায়, ইগুলা জায়েজ নায়, ইগুলা করিও না, হারাম, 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 হারাম। لعن الله المصور। বুখারী শরীফর যে শেষ হাদিসর সবকো দোয়া কবুল অয়, অউ শেষ পাতাত আছে, لعن الله المصور। যে ফটো উঠায়, ইগুর উপরে আল্লার লানত, ইগুর উপরে আল্লার লানত। এর কারণে বাবা অকল, ইতা থাকি বাঁচো। উলামায়ে কেরাম দুনিয়া তনে একে একে, একে একে আল্লাহ তাআলায় উঠাইয়া নিরা। আল্লায় খালি জাগা পূরণ করি দেউক্কা। কান্দো, আইজ ফুর্তির রাইত নায়, আইজ ফুটানির রাইত নায়, আইজ খুশি বাসির রাইত নায়, আইজকে কান্দিবার রাইত। আমরার উপরে মুসিবত আইছে, স্বাধীন বাংলাদেশ, কিন্তু স্বাধীনভাবে চলাফিরা করা সব সময় কঠিন অর, সব সময় স্বাধীনভাবে চলাফিরা করা যার না। ইগুলা আমরার গুনার কারণে আল্লাহ তাআলায় জমিন তং করি দিরা, আলিম উলামারে আল্লাহ তাআলায় দুনিয়া থাকি উঠাইয়া নিরাগি। ই সব মাদ্রাসা অকল যদি থাকে না, দিন থাকতো নায়। এসব মাদ্রাসা অকল যদি থাকে না, দিন থাকতো নায়। এসব মাদ্রাসা অকল যদি থাকে না, হক মাতনেওয়ালা মানুষ বনতা নায়। অতা মাদ্রাসা অকলে হক মাতনেওয়ালা মানুষ অকল গড়িয়া তুলের। আল্লাহ তাআলায় কবুল ফরমাউক্কা। বুক ঠুকিয়া হজরত প্রিন্সিপাল সাব রহমতুল্লাহ আলাইহি বিভিন্ন জাগাত তশরিফ নিতা, আর বুক ঠুকিয়া কথা কইতা, কুনু বেটার ডর নাই, ভয় নাই, পরোয়া নাই। ইসলাম বিরোধী যত মানষে আওয়াজ উঠাইছে, ইতার প্রতিবাদ করলে পয়লা নম্বরে হজরত প্রিন্সিপাল সাব রহমতুল্লাহ আলাইহি, শেখুল হাদিস সাব রহমতুল্লাহ আলাইহি, আর তান প্রিন্সিপাল সাবর সঙ্গে মুজাহিদে মিল্লত হেমুর সাব রহমতুল্লাহি তাআলা আলাইহি, অতা বুজুর্গ অকলে মাতিছইন, জীবন খাটাইয়া, জিন্দেগি খাটাইয়া তারার আপনারার আমরার আতো দিয়া গেছইন। আমরা এসব মেহনতো লাগিয়া থাকি, ইনশাআল্লাহ আল্লাহ তাআলা খয়র বরকত দিবা। আমার আবারও অনুরোধ, ফটো উঠাইও না, আবারও অনুরোধ, ফটো উঠাইও না। আমরা এখনো কই, আপনারা সরকারিভাবে কুনু ভাই অকল থাকো, বালা করি উঠাও, নিয়া দেখাও, আমরা দেশর বিরুধ নায়, আমরা দেশর পক্ষে। নারায়ে তকবীর। বাংলাদেশ, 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 বাংলাদেশ। ইয়া আল্লাহ, হে ডিসি ভাই, হে এসপি ভাই, হে ডিসি ভাই, হে এসপি ভাই, হে টিএনও ভাই, দারোগা ভাই, পুলিশ ভাই, র‍্যাব ভাই, আর্মি ভাই অকল, সেনাবাহিনী ভাই অকল, নৌবাহিনী ভাই অকল, আমরা বাংলাদেশর দুশমন নায়। আমরা দোয়া করিয়ার আল্লাহ বাংলাদেশো বরকত দেও, আল্লাহ বাংলাদেশো বরকত দেও, আজাব আর গজবরে দূর করি দেও। আয় আল্লাহ, আমরার DC, SP, TNO, দারোগা, পুলিশ, সবরে ম্যাজিস্ট্রেট, ইয়া আল্লাহ, মন্ত্রী, মিনিস্টার, সবরে সৎ বানাই দেও, সবরে জনগণর সেবক বানাই দেও। আয় আল্লাহ, মেম্বার, চেয়ারম্যান, সবরে জনগণর সেবক বানাই দেও। আবার আমরা সবে জানি জানি আল্লাহ তাআলারও বিডিআর অকল আছইন, সেনাবাহিনী আছইন, নৌবাহিনীও আল্লাহ তাআলার আছইন। আছইন নি নৌবাহিনী? নৌবাহিনী, পানির জুক আছইন নি অলা মুটে মুটে? ইগুইন নৌবাহিনী। ইগুইন জুক, ইগুইন কার? কার? আল্লাহর। সরকারিভাবে যেলা নৌবাহিনী আছইন, আল্লাহ তাআলারও নৌবাহিনী পানিত এমন মুটা মুটা জুক আছইন। ইয়া আল্লাহ, আছইন নি জুক? এমন মুটা মুটা জুক পানিত আছইন, নৌবাহিনী। ফুকনার মাঝে মশা আছইন। وما يعلم جنود ربك إلا هو। নমরুদরে কিগিয়ে মারছে? ধ্বংস করছে কে? মশায় না ডেগার দিয়া? ডেগার দি না মশা দি? ডেগার দিয়া না মশা দি? দরিয়া আছে, ফেরাউন কুনানো মরছে? দরিয়াত। ফেরাউন কুনানো মরছে? দরিয়াত। জমিন কার? আল্লাহর। কারুন কুনানো মরছে? জমিন নিচে দি গিয়া এখনো যাইতে আছে। আল্লাহর জমিন, আল্লাহর আসমান, আল্লাহর পানি, আল্লাহর পানি, আল্লাহর দরিয়া। وما يعلم جنود ربك إلا هو। আল্লাহর সেনাবাহিনী কি পরিমাণ আছইন, আল্লাহ ছাড়া কেউ কইতো পারে না। আল্লাহ তাআলায় কবুল করউক্কা, খয়র বরকত দেউক্কা। আপনারা একবার বিসমিল্লাহ করি ভাই অকলে পকেট খানো আত দেও চাই। এই যে কওমি মাদ্রাসা ঘুরাই ফেছাই মাত জানি না বাবা অকল, ভাই অকল, সাদা সিধা মাত। লেভেল লাগিগেছে কাজির বাজারর শেখুল হাদিস, আসলে আমার বাড়ি গোয়াইনঘাটর আওর এলাকাত, আওরি মানুষ। ইতা জুতির জাতির বাগর জগর কথা উতা কইতাম পারি না। একবার তা সুজা সাজা কথা, পকেটো বিসমিল্লাহ করি আত দেও, কুনু ভাইয়ে পারলে 2000টা টেকা দেও, ও ভাই মরি যাইমু। অউ দেখো হজরত প্রিন্সিপাল সাব দুনিয়াত নাই, আইজ মাদ্রাসা আছে, আমরাও থাকতাম নায়, মাদ্রাসা থাকবো। কুনু ভাইয়ে পারলে 2000টা টেকা জবতনে বার করি দেও, পারো যদি তে 1000টা টেকা দেও, পারো যদি তে 500টা টেকা দেও, 150, 10 টেকা, 5 টেকা, কুনু ভাই খালি যাইও না। হউ এক নওজোয়ান, আমার ইমরান, আমার ইমরান, কালীঘাট চাউলর ব্যবসায়ী ইমরান, মাশাআল্লাহ, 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 আলহামদুলিল্লাহ। আছইন, ইমরানে কত দিছইন? 2000 নি? মাশাআল্লাহ, মাশাআল্লাহ, কালীঘাট, শ্রীরামপুর বাড়ি, কত দিছইন? 2000 নি? 2000? 2000 নি? মাশাআল্লাহ, নারায়ে তকবীর। বাংলাদেশ, বাংলাদেশ, ডাইন আত দি দেও বো মেসাব, ডাইন আত দি দেও, বাউ আত দি আর ছইও না, দিও না। মাশাআল্লাহ, আলহামদুলিল্লাহ। এক ভাইয়ে, আরো এক ভাইয়ে 500 টেকা। আমার ইমরান কালীঘাটর চাউলর ব্যবসায়ী, নগদ 2000, আল্লাহ হায়াতে তৈয়বা দেও। আর কুন ভাইয়ে 2000টা টেকা দিতায় পারবায়, 1000টা টেকা দিতায় পারবায়, উনার চান্দ অকল দেও, দিয়া দেখো, দিয়া দেখো, দুনিয়াত কামে আইবো, আখেরতো কামে আইবো, দুনিয়াত কামে আইবো, আখেরতো কামে আইবো রে, চান্দ অকল দেও রে, ও ঠাকুর অকল দেও রে, ও বাবা অকল দেও রে, ও ভাই অকল দেও রে, দিয়া দেখো রে, মাদ্রাসার ঘরো দেও রে, আমরা খাইয়ার চলিয়ার, ও তালবা অকলর বরকতে, উলামায়ে কেরামর ফয়েজে আর বরকতে, আমরা মজার মজার করি খাইয়ার, নায় তো আমরার খাসলতে খালি ফিটা খাইতাম। মাশাআল্লাহ, তুমি দিছো নি? এ বা, এরে, ও বেটা, আপনে দিছো নি? মাশাআল্লাহ, মাশাআল্লাহ। চাইও, ফটো উটো আর উঠানি তেলেং তেলেং করিও না। ও বেটা, ও বেটায়ও দিছইন। আল্লাহ, কিতার লাগি? আল্লাহ বেটারে আর আমরা সবরে হেদায়েত নসিব করো। আমিন ইয়া রাব্বাল আলামিন। সবে দেও, 5টা টেকা দেও, এক কাপ চার পয়সা দেও, একটা পানকিলির পয়সা দেও, কমপক্ষ 5টা টেকা। আবার বক্কিলামি করি 5 টেকা দিও না, যার তৌফিক আছে 500 দেও, 1000 দেও, 500 দেও, 1000 দেও, 500 দেও, 1000 দেও। বুজুর্গ অকল তশরিফ আনিরা, মাদ্রাসা অকলে ইতা দেখাইয়া দেয়, ইতা বুজুর্গ অকল 11 গরু জবো করিয়া, বইস তিনটা জবো করিয়া, খসি 21টা জবো করিয়া, আর রুস্ট 500 মুরগর করিয়া, ইতা বুজুর্গ অকল জমা করা যায় না। কিন্তু মাদ্রাসাত তুসা চিনি এক জরা করউক্কা না করউক্কা, ইলা মহফিল ডাকলে বুজুর্গ অকল তশরিফ আনইন, পিছনেও তশরিফ আনছইন। আকাবিরর ফাড়া পড়ছে, হজরত মদনী সাবর ফাড়া পড়ছে, অতা ফাড়ার বরকতে, দুলার বরকতে হজরত আসরত মদনী সাব তশরিফ আনছইন। আপনারা চেহারা মোবারক দেখছইন, আলহামদুলিল্লাহ। তারার হায় রে হায়, হায় রে গুলমখাফনর, হায় রে মুহাদ্দিস সাব, হায় রে হায়, হায় রে দরমণ্ডলর সাব, হায় রে আড়িকান্দির হুজুর। আল্লাহ তারার কবর অকলর উপরে রহমতর জড়ি বর্ষিত করো। আর ইতা অলি অকল আর আইতা নায়, আর দেখতায় নায়, আর ইতা অলি অকল আইতা নায়, প্রিন্সিপাল সাব আইতা নায়, আবুল কালাম জাকারিয়া সাব, আমকুনি সাব, গুলমখাফনর মুহাদ্দিস সাব, আড়িকান্দির সাব, দরমণ্ডলর সাব, গরপুরর সাব, আর আইতা নায়, আনসারি সাব আর আইতা নায়, রাজনগরে খলিলুর রহমান সাব আর আইতা নায়, ইমামবাড়ির সাব আর আইতা নায়। আল্লাহ তারার দারাজাত বুলন্দ করি দেও, রুহানি ফুয়ুজাত আমরারে নসিব করো। দিছো নি সবে? সবে দিছো নি বা? দিছো নি সবে? নারায়ে তকবীর। বাংলাদেশ, বাংলাদেশ। দোয়া করবায় নি, আল্লাহ তাআলায় মাদ্রাসা অকল টিকাইয়া রাখতা, দোয়া করবায় নি? মাদ্রাসার দরজা বন্ধ অইতো না, আত উঠাও চাই দেখি, মাদ্রাসার দরজা বন্ধ অইতো না। আল্লাহ মাদ্রাসা মসজিদর দরজা আর বন্ধ করিও না। আল্লাহ মাদ্রাসা মসজিদর দরজা আর বন্ধ করিও না। আমরার গুনার কারণে গুসা করি হদিসর সবক বন্ধ করিও না। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا عليك توكلنا وإليك أنبنا وإليك المصير. رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ই জলসা কবুল করিলাও। ইয়া আল্লাহ, আমরার জীবনর গুনাহ মাফ করি দিলাও। আমরার মা বাপ, আসাতেজায়ে কেরাম সবরে মাফ করি দেও। দিন রাইত মেহনত আছিল আপনার বান্দা প্রিন্সিপাল সাবর, মাদ্রাসার কিভাবে উন্নতি অইতো। আল্লাহ, আপনার বান্দারে জাযায়ে খয়ের নসিব করো, কবরর উপরে রহমতর জড়ি বর্ষিত করো, তান মারে বাপরে ভাইয়াইন্তরে সবরে মাফ করি দেও। তান এক ভাই মাদ্রাসার দায়রে চাইছে থাকতা, কুনু আওলাদ নাই। আমরা সবে তান আওলাদর মতো দোয়া করিয়ার। আল্লাহ, আপনার বন্দারে জান্নাতুল ফিরদৌস নসিব ফরমাও। তামাম বুজুর্গানে দ্বীনরে মাফ করি দেও, তারার রুহানি ফয়ুজাত আমরারে নসিব করি দেও। ইয়া আল্লাহ, ইয়া আল্লাহ, আমরার গুনার কারণে গুসা করি হদিসর সবক আত তনে কাড়ি নিও না, হাদ্দাসানার আওয়াজ বন্ধ করিও না, কালা রসুলুল্লাহর সুর মিটাইও না। ও আল্লাহ, বড় বড় কতজন মুহাদ্দিস পয়দা করি দেও। বাংলার জমিনো, সিলেটের জমিনো বড় বড় কতজন শেখুল হাদিস পয়দা করি দেও। ইয়া আল্লাহ, গুলামর লাখান বইয়া, ফকিরর লাখান দি আত পাতাইয়া, কাঙ্গালর লাখান সওয়াল করিয়ার কতজন শেখুল হাদিস জনম দিয়া দেও, কতজন মুহাদ্দিস জনম দিয়া দেও। আমরার ফুয়াইন, আমরার আজিজ তালাবা অকল ইতার সিনারে খুলি দেও। আমরার ফুয়া ফুড়িরে, আজিজ তালবা অকলরে সরে সদর করি দেও। স্কুল কলেজর ছাত্র অকলরে স্মরণ শক্তি দিয়া দেও। ইয়া আল্লাহ, স্কুল কলেজর দরজা খুলি দেও। মুসলমানর আওলাদরে মূর্খ বানাইও না। ছাত্র অকলরে বড় বড় শিক্ষিত বানাইয়া ডিসি, এসপি, টিএনও, দারোগা, police, RAB, army, BDR, সেনাবাহিনী, নৌবাহিনী বানাইয়া, ম্যাজিস্ট্রেট, মন্ত্রী, minister, driver, engineer বানাইয়া সবরে দ্বীনর খেদমতো লাগাই দেও, সবরে দ্বীনর সাচ্চা খাদিম বানাই দেও। ইয়া আল্লাহ, ডিসি সাব, এসপি সাব, দারোগা সাব, পুলিশ ভাই অকল, সবরে জনগণর দেশর সেবক বানাই দেও, সৎ বানাই দেও। বাংলাদেশর কর্মকর্তা, জিম্মাদার ভাই অকলরে সৎ বানাই দেও, জনগণর সেবক বানাই দেও। ইয়া আল্লাহ, বাংলাদেশো রহমত বরকত নাজিল করো, বাংলাদেশ থাকি আযাব আর গজবরে দূর করি দেও। ইয়া যাল জালালি ওয়াল ইকরাম, বাংলাদেশো আযাব আর গজবরে বাংলাদেশ থাকি দূর করি দেও। اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك। বিদেশ থাকি বহুত ভাই অকলে দোয়া চাইছইন। আল্লাহ, আপনে সবর হেফাজত করো, ভাইরাস বেমাররে দূর করি দেও, লকডাউন ছুটাইয়া স্বাধীনভাবে চলবার ব্যবস্থা করি দেও। ই জামেয়ার শানরে বুলন্দ করো, ই জামেয়ার যত হাজত আছে গাইবি খাজানা থাকি পুরা করি দেও। জামেয়ার তালবা অকলরে আলা দরজার কামিয়াবি ইমতিহান নসিব করি দেও। আমরারে কলিমা পড়াইয়া মউত নসিব করো। ইয়া আল্লাহ, হরমাইন শরীফাইনর দরজা খুলি দেও। আমরারে বারবার হজ আর উমরা নসিব করি দেও। ইয়া আল্লাহ, বিমার অকলরে শিফা দেও। আয় আল্লাহ, বিমার অকলরে শিফা দেও। صلى الله على سيدنا ومولانا محمد وآله وأصحابه وسلم، آمين، برحمتك يا أرحم الراحمين.